న్యూస్ ఆంధ్ర. తాను రాసిన వేల ఆర్టికల్స్ ద్వారా ఎంతో జ్ఞానాన్ని అందరికీ అందిస్తూ పేద, బడుగు, బలహీన వర్గాల కోసం పాటుపడి మా కోటిపల్లి గారి కలంపైన జరిగిన దాడిని ప్రతి ఒక్కరూ సపోర్ట్‌గా ఖండించాలి. కేవలం ఒక సొసైటీలో జరుగుతున్న అవినీతి మరియు వాళ్ళ అమ్మగారి వేలిముద్ర ఫోర్జరీ చేసి అక్రమంగా లోన్ తీసుకున్నారు అని ఒక పక్క ఎవిడెన్స్‌తో గత 20 సంవత్సరాలుగా జరుగుతున్న అవినీతి ఎక్కడ బయటపడతారో అని భయంతో కోటిపల్లి గారి అయ్యప్ప గారి పైన ఇంటికి వెళ్లి సీసీ కెమెరాస్ పగలగొట్టి 10 రోజుల్లో జరగబోయే పెళ్లి కోసం తెచ్చుకున్న 14 లక్షల డబ్బు, 84 కాసుల బంగారం అక్రమంగా దోచుకొని సుమారు 100 మందికి పైగా ఇంటిపైన కత్తులతో దాడి చేయటం చాలా దారుణం. భూమిపైన కూటమి ప్రభుత్వం కఠినమైన చర్యలు తీసుకొని కోటిపల్లి అయ్యప్ప గారికి న్యాయం చేయాలని వీ వాంట్ జస్టిస్ నారా లోకేష్, నారా చంద్రబాబు నాయుడు.